บากรุบนึงจุ่มเรียบซัวเปรมตุกไม้บองปอนแต่งอ้อได้ใจใจในยมตามแดนรอดการไล่ตอนในการปฏิทินปอดเหมียนตอนไฮคาร์ดบอองกับเพียบเกฮะสมโพสเอสบีทีวีทุ่งแดงมาเปรมคือแต่เสกชนขณะเฟนิสกุมพงแต่เมียนอาทิตย์เผยมุ้ยกุมพงแต่แทบแทบในตามเมียนในทางในตรังสมนักจงกงมือตักมาอีแต่มาดองแบบแล้วนี่ยังเคยทากำปองแต่รถยนต์ผลลดอากิภัยในสนองการท่านก็บ้าคาดกระดาษกำปองแต่ทัวร์การบังผลลดแล้วนี่เคยทารถลดแมนไปให้แบบเปรียบพวกไม้บางคนแบบคือใช่ในแข่งมกแหงไม่เลี้ยงลูกควายเชื้อสระแบบไม่เลี้ยงลูกควายเชื้อสระบาปเรียบแบบคือใช้เนื้อตรังบังกูเปลืองยังอ้างใหญ่แทบอ้างนึ่งปลอกไฮโรชีตุ้งใส่สายเปลืองเปรียบแบบอ้างนึ่งตุ้งใส่สายเปลืองเดือดซาแต่ยังคือแทบใช้เส้นที่อยู่ในสายเปลืองให้เมียนสายเปลืองอะไรอย่างเงี้ยเฉยนะบาเลยขังบกหางนึ่งบาให้ใช้กับบินเปลืองใช้ให้เอาหายฉันอ้างมาพีกาใช้แบบเส้นที่กับตุ้งใส่สายเปลืองของไหนบ่ายยังคือถ้าเมียนรถยนต์ผลลดอากิเพย์จำนวนหมดเครื่องแบนเงิมปงแต่ทัวร์การมังผลลดอะไรนี้คือถ้าแบนกรุบเครื่องหรือรถจอบซอกกรุบหายไอ้ไอ้กรุบเครื่องสุดท้ายในการในกระดานในผลลดอากิเพย์นี่แบนให้เปรมบดบ่าบ้าทรงเหมือนจะตีตังลางไว้เนี่ยแต่เติมถุงมือหนึ่งกะในครัวกะในอากิเพย์นี่คนนั้นบ่าคือใช้เนื้อตรังจำนวนแทงควายชื่อมวยกันไหนเนี่ยเมียนชั่วแทะไม่ไม่แม่ไม่ไม่ลูกไฟเธอสักคือเนื้อตรังจำนวนจงกงมูลตำมาตัวตายมาโดนแบบใครยังก็เคยว่าตำเมียนบองบองกำลังมูลแทนในขนมกรองตะไคร้ก็ได้ที่ลูกอัติกายีบันนะแบบอัติกาក្រុងតាខ្មៅក៏ដូចជាលោកអធិការរឿងសំណាក់ធ្នាប់ចរាចរណ៍បាទគឺបងភឿរ៉ាត់បានមានវត្តមានព្រោះអន្តរាគមន៍នៅទីនេះផងដែរបាទយើងឃើញថាបង្កឲ្យមានការភ្ញាក់ផ្អើលទៅដល់បងប្អូនជាប្រវត្តិជាច្រើននៅត្រង់ចំណុចរង្វង់មូលតម៉ៅតលតែម្ដងពេលនេះបាទមានការភ្ញាក់ផ្អើលបង្កឲ្យមានភាពភ្ញាក់ផ្អើលបាទបង្កការភ្ញាក់ផ្អើលទៅដល់បងប្អូនជាប្រវត្តិយើងនៅទីនេះផងដែរបង348 ស្មើគ្នាមកយកអ្នកផ្ទះមកយកព្រោះផាត់ទៅមកយកអ្នកផ្ទះអ្នកផ្ទះមកយកអ្នកផ្ទះ
บาโซมาเป็นเชะล้างวิ่งเพริมพวกไม้บองฟ้อนแบบเตะเตือนสมุนังกะทันในในที่เพย์นี่พองได้คือการล้างในขนมแบบคือในขนมสังกัดตักไม้กระรองตักไม้ขาดกันแล้วคือในตรองแข่งมุกแบบคือบังโคลเพลิงแข่งมุกแหงลวกลายเชื้อสระมวยกันไหลในเมียนจะเท้าทำไม่ไม่แบบไม่เลี้ยงแบบไม่เลี้ยงลวกลายเชื้อสระเพริมแบบไอ้บางคนมีการเนี่ยเราบางคนชีพรอดแต่กำปองแต่เพื่อทำเนื้อหนึ่งหลงวงบูหลุดตามมาอือตัวตามมาดองแบบให้แต่เทิงชิมวยหนึ่งคาเช่นี้คือบางคนไอ้เรื่องมีการโค้ชแทนแต่ในขังมุกกับบินเคลื่อนให้หนึ่งแผลยี่ห้าโต๊ดเต้แบบแผลยี่ห้าโต๊ดเต้ไรเม็ดแบบโดยที่มันบางคนมีครูคณะแต่เราบางคนเป็นชีพรอดยังเต้ហើយយើងឃើញថាខាងរថយន្តពន្លត់អគ្គិភ័យរបស់ស្នងការនគរបាលក្រុងតាខ្មៅស្នងការដ្ឋាននគរបាលខេត្តកណ្ដាលក៏បានចេញមកមួយគ្រឿងដើម្បីធ្វើការបាញ់ពន្លត់ផងដែរបាទដើម្បីចេញមកធ្វើការបាញ់ពន្លត់ផងដែរបាទហើយឥឡូវនេះឃើញថាបានរលត់ចប់សពគ្រប់ហើយគឺអាចគ្រប់គ្រងបានតែយើងមើលទៅឃើញថាខ្សែភ្លើងនៅបង្គោលនេះគឺមានភាពរញ៉េរញ៉ៃមែនទែនប្រិមិត្តបាទគឺច្រើនខ្សែណាស់អត់ដឹងខ្សែអីខ្លះទេបាទអញ្ចឹងវាប្រឈមមែនទែននៅហានិភ័យក៏ដូចជាគ្រោះថ្នាក់ជាយថាហេតុដែលវាអាចកើតឡើងគ្រប់ពេលវេលាបើសិនបើមានខ្សែណាមួយដាច់រលាត់ឬក៏មានបញ្ហាអ្វីនោះបាទប្រិមិត្តអញ្ចឹងមានតែបកគលឲ្យខាងបងបងថាអគិសនីកម្ពុជាលោកធ្វើការដោះស្រាយក៏ដូចជាធ្វើការរៀបចំឲ្យបានស្រួលបួលទេតាក់ទងជាមួយនឹងបញ្ហានេះផងដែរសេះតែភ្លើងអញ្ចឹងសេះតែដល់ខ្សែដឹងអីគេខ្លះអឺដល់កមកពីពុកលោកខាងណាមិនខែតែភ្លើងអញ្ចឹងដល់ពុយពេលប្រទេសអត់មានខៅមានតែយើងមិនបាយឯកតៈបាទព្រៃមកពុកបាទបាទព្រៃមកពុកម៉ែបងប្អូនអញ្ចឹងតែតើជាមួយនឹងមូលហេតុពិតប្រាកដនៃករណីអគ្គិភ័យនៅខាងមុខខាងលក់ផ្លែឈើស្រស់បាទអមីលៀនបាទដែលបង្កឲ្យឆេះនេះគឺបណ្ដាលមកពីបាទគឺផ្ទុះខ្សែភ្លើងហើយពុកម៉ែបងប្អូនឃើញហើយខ្សែភ្លើងដឹងអីអីខ្លះទេបាទគឺច្រើនតែញ៉ៃណាអញ្ចឹងវាអាចប្រឈមគ្រប់ពេលវេលានៅតាក់ទងជាមួយនឹងវាអាចបង្កគ្រោះថ្នាក់គ្រប់ពេលវេលាទាំងអស់អញ្ចឹងមានតែបកគលឲ្យខាងបងប្អូនអគិសនីដើម្បីឲ្យគាត់សម្រួលក៏ដូចជាបកគលឲ្យពួកគាត់ដើម្បីឲ្យពួកគាត់អត់ធ្វើការដោះស្រាយបាទតាក់ទងជាមួយនឹងខ្សែភ្លើងទាំងអស់នេះបាទបាទហើយនៅក្នុងហេតុការណ៍នៃអតិថិបាទដែលបង្កឡើងដោយការផ្ទុះខ្សែភ្លើងនេះយើងក៏ឃើញខាងកងកម្លាំងពលរដ្ឋអតិថិនៃស្នងការដ្ឋាននគរបាលខេត្តកណ្ដាលបាទបានចំណាយរថយន្តពលរដ្ឋអតិថិចំនួន1គ្រឿងដើម្បីធ្វើការបាញ់ពលរដ្ឋតែឥឡូវនេះឃើញថាបាញ់ពលរដ្ឋរលត់ហើយបាទប្រិមិត្តបាទរថយន្តអស់ហើយនៅឡើយតែទុកខាងអតិសនីខាងបងបងបុគ្គលិកអតិសនីបាទធ្វើការដោះស្រាយក៏ដូចជាធ្វើការសម្រួលបាទដើម្បីឲ្យមានភាពងាយស្រួលកុំឲ្យបង្កហានិភ័យទៅដល់បងប្អូនប្រជាពលរដ្ឋដែលមានបើកខាងឬក៏លក់ដូរអីចិត្តហ្នឹងបាទកុំឲ្យបង្កហានិភ័យទៅដល់ពលរដ្ឋបាទហើយក្នុងហេតុការណ៍នេះផងដែរយើងក៏ឃើញមានវត្តមានកងកម្លាំងមូលដ្ឋានបាទបងប្អូនសមាជិកមូលដ្ឋាននៅក្នុងក្រុងតាខ្មៅអតិការក្រុងតាខ្មៅយើងក៏ឃើញខាង
บ่าคืออาติการเริงสนับนอจราชอบ่าคือวงกรอบคือรัฐโลกมีวัตถุมีนระบายสมบูรณ์จราชอในที่นี้คนได้ปริมาณบ่าให้ยังคืนการโคชแทะเติงชิมวยนั่งกันในอักติเพย์นี่ก็เลยจะอัตมีนในทุนเงินได้คือใช่บ่าคือกลางจีฮาวบกอดก็โดยจีปอบเลื่องก็โดยจีบ่าใช่เดบอลโต้ไอบ่าโดยที่มันแสดงได้เต็มเลยแบบบ่าให้โดยที่มันบังเข้าไอ้มีนชุดแนวดาวปีพร้อมนี่เต็มมาเชิงประเด็นมาตัวแทนติดชนแต่เติมชิมวยนั่งการในกิฟเฟย์นี่คงแน่คือมาตัวส่งเหมือนชอบการไล่ตรมแต่ตอนนี้ให้เอาคนแต่ดอลพวกไม้บงโอนแต่อ้อได้ใจใจนิยมตามดานรอการไล่ตัวเนื้อการไปที่โฟร์เมียนตอนแฮกการเซ็งเซ็งเดี๋ยวบอกอังกฤษเกี่ยหาตัวโฟร์เอสเอสดีพีวีคงได้มาประเด็นมาพวกไม้บงโอนจังยืนคืนทางการเป็นรถแมนหรือรถจับสับครบให้ค่ะกิจสันติการประเทศลูกมาตัวการตรวจแบบกระโดดชีสมรู้คงได้ถึงช่างที่มาจะส่งเหมือนชอบการไล่ทำแต่กันแน่บ่าถึงช่างส่งออกก้นแต่เราเปรียบมาแต่งออกเนียบคงได้บ่าส่งออกก้นส่งจุ่มเรียบเรียบ